ప్రైజ్ ద లార్డ్. ఈరోజు మీకోసం దేవుని మాట. యోబు గ్రంథం 42వ అధ్యాయము 10వ వచనం. యెహోవా అతని క్షేమస్థితిని మరలా అతనికి దయచేసెను. అవునండి, యోబుకు ఏ విధముగా సమస్తము నష్టపోయి కోల్పోయి అందరి చేత ద్వేషింపబడి, భార్య చేత అయితేనేమి, పిల్లలు లేక, స్నేహితుల చేత అయితేనేమి, అందరి చేత ఎంతో ఆయన వెలివేయబడి త్రోసివేసినప్పటికీ ప్రభు దృష్టి అతని మీద ఉంది కనుక అతడు మళ్ళీ తిరిగి పూర్వపు ఏ స్థితిలో భార్యతోనూ, పిల్లలతోనూ, ఆస్తులతోనూ ఏ విధంగా ఉంటున్నాడో, తన ఆత్మీయ జీవితంను కూడా ఎలాగూ మునుపు ఉంటున్నాడో, నిత్యము ఆయనకు అర్పణలు అర్పించుచూ వచ్చాడో అలాగూ అతనికి మళ్ళీ తిరిగి క్షేమస్థితి ఇచ్చినాడు. అలాగూ మనకు కూడా మన ప్రభు అన్ని విషయములలో, ఆర్థికంగాను, మన ఆత్మీయ జీవితంలోనూ అన్నిటిలో మనకు మళ్ళీ తిరిగి క్షేమస్థితిని కలిగించి దీవించి ఆశీర్వదించును గాక. ఆమేన్. ప్రైజ్ ద లార్డ్.